ការគិតឧទាហរណ៍ថាមិនដឹងទៅរៀបភូមិមិនទេភាពវៃឆ្លាតបង្ហាញថាដើម្បីរៀបបានកុំគិតច្រើនកុំគិតបរិមាណយើងគិតគុណភាពដល់ពេលអញ្ចឹងគាត់លែងសូវភ័យបារម្ភហើយឥឡូវថាប្រធានយុវជនស្រុកទៅរៀបភូមិបងហ្នឹងរៀបភូមិទៅរចនាភ័ណ្ឌមកស្រុកមាន10ភូមិអីបងមនុស្សណាបាន30-40នាក់ចុះបើយើងយកតែម្នាក់សិនម្នាក់ចាំទាញហៅទៀតនឹងភាពវៃឆ្លាតមិនរៀបរៀបឲ្យចេញទាំងអស់ហើយមិនចឹងនេះហើយអ្នកដឹកនាំគឺជួយបង្ហាញផ្លូវឲ្យមានភាពវៃឆ្លាតនៅក្នុងការចាត់ចែងគ្រប់គ្រងឲ្យការងារនឹងដើរដល់គោលដៅបង្កើនទំនុកចិត្តធ្វើម៉េចឲ្យមានទំនុកចិត្តដូចខ្ញុំនិយាយខាងដើមទំនុកចិត្តទី1គឺឆន្ទៈនិងការបដិញ្ញាទី2ឲ្យក្រុមរបស់យើងមានការជឿជាក់គឺយើងមិនមែនជាមនុស្សទន់ជ្រាយយើងជាមនុស្សមើងម៉ាត់ប៉ុន្តែមិនរឹងរូសតែរឹងមាំបាទយើងជាមនុស្សដែលចេះឲ្យតម្លៃមេដឹកនាំដែលចេះឲ្យតម្លៃកូនក្រុមសហការីក្រុមអត់និយាយកុហកអត់និយមបាក់ពួកអត់ប្រកាន់ម្ខាងហើយចេះសម្របសម្រួលក្រុមចំនួនពីធំមកតូចពីតូចឲ្យអស់ចំនួននោះឲ្យការបង្កើតទំនុកចិត្តទៅដល់សហការីនិងមិត្តរួមក្រុមទស្សនវិស័យរួមខ្ញុំចង់ឃើញយុវជនគណៈបកលើកទៀតអនាគតខ្លាចទៅជាអ្នកដឹកនាំប្រទេសមុននឹងទៅដល់អនាគតខ្លាចទៅជាអ្នកដឹកនាំប្រទេសទស្សនវិស័យភាសាអង់គ្លេសហៅថា vision ប៉ុន្តែខ្ញុំបង្កើតគោលដៅឲ្យអ្នកទាំងអស់គ្នាគឺចង់បានគោលដៅមួយឲ្យអ្នកទាំងអស់គ្នាខ្លាចជាមេដឹកនាំប្រកបដោយសមត្ថភាពប្រកបដោយសមត្ថភាពគឺខ្ញុំបង្កើតវគ្គបណ្ដុះបណ្ដាលដើម្បីសម្រួលសមត្ថភាពអ្នកទាំងអស់ពេលនោះអ្នកទាំងអស់គ្នាមានសមត្ថភាពអ្នកទាំងអស់គ្នាមានគោលដៅយើងដើរទៅទស្សនវិស័យរួមគឺធ្វើដំណើរឆ្ពោះទៅរកការបោះឆ្នោតដើម្បីនាំមកនៅការផ្លាស់ប្ដូរជាវិជ្ជមានគណៈបកភ្លើងទៀនឈ្នះមានន័យថាខ្មែរទាំងអស់គ្នាជាអ្នកឈ្នះគណៈបកភ្លើងទៀនមិនគុំគួនសងសឹកខ្មែរនិងខ្មែរគណៈបកភ្លើងទៀនមិនយកខ្មែរណាធ្វើសត្រូវគណៈបកភ្លើងទៀនគឺជាគណៈបករបស់ខ្មែរទាំងអស់គ្នាមិនទស្សនវិស័យរួមគឺចឹងគ្រប់គ្រងដូចខ្ញុំនិយាយខាងដើមចឹងបើយើងកម្រិតឃុំគ្រប់គ្រងភូមិមកហើយលើសមាជិកបង្កើតបណ្ដាញកុំចាំដល់ច្រើនមកធ្វើតើម្នាក់ក៏ដាក់បញ្ចូលបញ្ជីដែរមិនចឹងហើយចាត់ចែងការងារជួបប្រជុំគាត់មួយអាទិត្យម្ដងសួរនាំការងារទៅចឹងមានន័យថាគាត់នៅជាមួយយើងហើយចុះបើយើងអត់ដែរជួបគ្នាសោះទៅគ្រប់គ្រងមិនថាអូគាត់ប្រធានតែចឹងមិនដែរឃើញគាត់ធ្វើអីអត់អាហ្នឹងមកគ្រាកាយដែរចឹងទៅគ្រប់គ្រងគេកើតចង់គេអូសទាញចូលខាងគេទៅបានលុយប៉ុណ្ណេះចូលខាងគេទៅមានម៉ានអ្នកចូលទៅសរសេរតាមគេឲ្យសរសេរឃើញអូនេះជំនួសបាទចូលខាងគេទៅធ្វើសាក់ផ្សេងអ្នកដឹកនាំអត់ចឹងបរិញ្ញាគ្នាចឹងតមកបដោះអ្នកបន្តវិញដូចខ្ញុំថាចឹងមិនប្រកាសថាខ្ញុំឈរទីនេះអ្នកទាំងអស់គ្នាមិនអាចថ្ងៃក្រោយមិនអាចឈរទីនេះដើម្បីចែករំលែកចំណេះដឹងទៅអ្នកដទៃមែនទេមិនប្រកាសថាក្អីសភាតំណាងនេះយើងមិនអាចធ្វើបានទេថ្ងៃនេះលោកសៀបពិសិដ្ឋជាជំទប់ទី2ការពីអតីតកាលជាកសិករឥឡូវជាជំទប់ទី2ថ្ងៃក្រោយលោកសៀបពិសិដ្ឋអាចខ្លាចមានឱកាសជាចង្វាយខេត្តជាតំណាងរាស្ត្រដោះស្រាយការងារនៅខេត្តឬក៏ថ្ងៃក្រោយគាត់ខ្លាចទៅជារដ្ឋមន្ត្រីឬនាយករដ្ឋមន្ត្រីមើលអត់ឃើញទេដូច្នេះសូមយើងមានក្តីសង្ឃឹមហើយធ្វើដំណើរលើគោលដៅរួមកុំបោះបង់ទៅនឹងដល់គោលដៅឆ្នៃប្រឌិតដូចខ្ញុំថាអញ្ចឹងបើសិនណាជាគ្នាយើងទាំងអស់បរៀនតដដែលមកជួបប្រជុំអង្គុយទៅស្ដាប់
việc tao chia từ đài là học mấy mẹ đấy chẳng hay bằng nhóm chân này bật đất ở miền ấy nông vẹn đi ở miền cách bị phía xa cổng nhưng cho ai nè thằng ở niêm miền cầm đất chạy thua càng nghi cổng chạy phải tranh cầm đất hai ở nè thằng ở niêm lao thua bật bằng hai tuy môi bằng hai bị phía là hà còn đốt phía là hà tuy pi ở nè thằng ở niêm bằng hai bị cầm đất chạy tới mất luôn cổng bạn đấy tuy bay ở nè thằng ở niêm miền tua sẽ nặng bị sai tam dạ càng nghĩa đã đặt oi từ lư ca sạch xa sạch chiếu này xung đột đã bàn liên sâu này chết chào mà tiếp có cái này viên đã đặt non đang chậm quá lấy dây gặp mưa này ní trở bài là cái đó là nhóm trở bài còn ra tự bật tầng hai khơi nhé nhóm ra bò hay cái này là chứ con tác được mình nhóm hai xu con ra nơi cả lại na mình độ sang rồi nó mặt đằng đằng chân còn lại chui rồi tinh sáng chân trở vai nâng pi nó môi na trở vai môi na kia thì lại đằng ngon tinh sáng với bên này bộ ban nhám tầng ngọc này bỏไป chia ơi bằng háo sau tầng ngọc này chân trở vai nó nè đằng trở vai cứ bẩn chia cho bao bẩn chia mà vừa ra ấm ra ông ná nét ra từ ăn được quan ông ná cứ mình đúng ra đây không ăn thì phôn bao vài gì cho bà thua tới không kịch cao tô đằng đi ảnh ngại hoài chạm viên đặt cũng tới cho mặt đằng đi nhầm ơi viên từ mơ viên đã hoài hai ba chục con đi mê phải ơi mà thọt đối và cá trong lùi hoài mẹ đấy đừng pin rồi bao ấy cứ ca đập bệnh chia hô hại cứ ca áp được quát bệnh chia hô hại nó mà luôn ai ngày sau đừng cho thì được lời cho bạn công than vơ hoặc ai rồi luôn mình ăn mà tạm thì mày đấy sớm mất thoát được chụp chơi ngày đi cứ nhom khơi vì làm bà không biết nhom đi nè từng óc này có chạy đài mày đấy ba và còn mà tiên với tam ảnh mình bạch hậu bài đi họ start kia để chấp liên tiên còn đai mà lư start mấy cùng miền ná nhé còn đai đồng chất quay chào ni hai cứ ca đánh đón tam bách chụp bài dừng nghĩa hai từ tua có tới được trong thai nhé bà tới ta bà khó hèn lấy dương mơ nè đặt đoàn hiệp chỉ nè đặt đoàn tinh sang vịnh còn rạ mình chân xua loa bật kia của má đòi được bỏ sai sập nè tinh mấy ơi hiện tầm rơi màu khoa mình chân được vót chi cùng ru trao pi bình lâm môn kỳ màu điệp trong slide mà mơ cho mà ta tụ bay luôn chia thập ở đây đâu mình men màu tôi chăm và thập ra nè đất môn nơi để tham một kế theo thành còn ấy trong đặt non khai cùng châu ở năng này ra trong bàn này bằng cá thôn thiên mà lục nè cứ ở bong ôn dương ông khai chỉ thôn thiên buổi đây chỉ chú chút cái năng bác men côi trang và snap khai men thầm tập vẹt đâu phải đang ngày năng ti biên vẹt to kia đầm bay được trẻ hai trẻ mình men trẻ đòi phim phải lại hai men trẻ tiền space
អ្នកណាផ្សេងខ្ញុំអត់ដឹងទេប៉ុន្តែគឺខ្ញុំមានឆន្ទៈពិតដើម្បីឲ្យអ្នកទាំងអស់គ្នាទទួលយកទី2ជួយកែលម្អគ្នាតាមឥឡូវនេះមើលកន្លែងយើងស្អៀតអត់ថាអត់បិទចេះរូបចេះដកចេញអត់ស្អាតដាក់មកអត់ជួយរៀបចំតុកៅអីគ្នាកែលម្អគ្នាឲ្យទៅកាន់តែល្អក្រុមរបស់យើងកាន់តែខ្លាំងមែនទេហើយលើកតសើសមិទ្ធផលជោគជ័យទាំងអស់មិនមែនខ្ញុំទេជោគជ័យទាំងអស់គឺចំណែករបស់អ្នកទាំងអស់គ្នានៅថ្ងៃនេះទាំងថ្នាក់ខេត្តទាំងយុវជនទាំងខ្ញុំមកពីថ្នាក់ជាតិដើម្បីសម្រេចអីសម្រេចវគ្គបណ្ដុំបណ្ដាលនេះឲ្យអ្នកទាំងអស់គ្នាទទួលបានចំណេះដឹងយកទៅអនុហ្នឹងបានមេរនោះបន្ទាប់មកធ្វើការសម្រេចចិត្តជាក្រុមមែនទេដូចខ្ញុំសួរអ្នកទាំងអស់គ្នាមិនអញ្ចឹងខ្ញុំតាមម៉ោង11កន្លះញ៉ាំបាយប៉ុន្តែខ្ញុំប្រាប់ថាslide នេះបើបញ្ចប់ហើយយើងញ៉ាំបាយយើងធ្វើមេរៀនឆាប់ចប់ខ្ញុំមិនសួរអ្នកទាំងអស់គ្នាតើយើងចង់ឆាប់ចប់មុនម៉ោង2តើយើងបញ្ចប់ slide នឹងសិនអ្នកទាំងអស់គ្នាមិនថាអូខេព្រមទាំងអស់គ្នាតើអ្នកទាំងអស់គ្នាព្រមដែរទើបខ្ញុំធ្វើតាមនេះហើយគឺជាអ្នកដឹកនាំភាពខុសគ្នារវាងអ្នកដឹកនាំនិងចវាយយើងយល់ហើយណាបាទក្នុងគណៈបកដូចគ្នាហើយមិនមែនខ្ញុំខ្លាចឥឡូវបើឃើញអ៊ំឬពូឬបងប្រធានយុវជនស្រុកប្រធានយុវជនខេត្តឬប្រធានប្រតិបត្តិខេត្តប្រធានប្រតិបត្តិស្រុកយើងគាត់រៀងមិនសមរម្យណាស់ពូក្នុងនាមជាយុវជនក្មួយសុំចូលរួមកែលល្អឃើញលោកពូអាសាហូបចុកសាធារណៈខ្លាចមើលទៅពូរត់អត់បោះឆ្នោតឲ្យមែនទេឃើញលោកពូស្លៀកពាក់មើលទៅហាក់បីដូចជាអត់ទាន់ធ្វើឲ្យប្រជាពលរដ្ឋ